মাইয়্যা 24 ঘন্টা ঘরর মাঝে বন্দিনী অইয়েরে থাইত ন ফারিবো, তার রাহা ন যাইবো। মাইয়্যা ঘরত্তুন বাইর অইবো। ওমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বারবার পরামর্শ দের যে, ইয়া রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অলরে ঘরত্তুন বাইর অইতো ন দিলে ভালা অইবো, সুবহানাল্লাহ। শেষ পর্যন্ত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দের যে, ইন্নাহুন্না ইয়াখরুজনা লিহাওয়াইজিহিন্না। ওরে মাইয়্যাফোয়া অল মাইয়্যাফোয়ার দরকারে ঘরত্তুন বাইর অইত ফারিবো। বুখারী শরীফর হাদিস। আযিনাল্লাহু আন তাখরুজনা লিহাওয়াইজিকুন্না। আল্লাহ তাআলা অনুমতি দিয়ে, তোঁয়ারা মাইয়্যাফোয়া অল, তোঁয়ারা মাইয়্যাফোয়া অলর দরকারে ঘরত্তুন বাইর অইত ফারিবা। মারে চাইবাল্লাই বাইর অইত ফারিবা, বাফরে চাইবাল্লাই বাইর অইত ফারিবা, ভাইয়রে চাইবাল্লাই বাইর অইত ফারিবা, চাচা জেঠারে চাইবাল্লাই বাইর অইত ফারিবা, ফুফু খালারে চাইবাল্লাই বাইর অইত ফারিবা। যারার লয় রক্তর সম্পর্ক, ইতারারে চাইবাল্লাই বাইর অইত ফারিবা। ওরে হামাইয়েরে হামাইন্যা কেউ ন থাইলে, হামাই কুলাই গরিবাল্লাই বাইর অইত ফারিবা, চিকিৎসাল্লাই বাইর অইত ফারিবা, ওষুধল্লাই বাইর অইত ফারিবা। ওরে যদি মামলা মোকদ্দমা অই যায়, তইলে কোর্টর মধ্যে মামলা নিষ্পত্তি গরিবাল্লাই বাইর অইত ফারিবা, সাক্ষী দঅন ফইল্লে সাক্ষী দিবাল্লাই বাইর অইত ফারিবা, বাদিনী অইলে বিবাদিনী অইলে, ওরে বাদিনী বিবাদিনীর দায়িত্ব পালন গরিবাল্লাই বাইর অইত ফারিবা। আল্লাহ তাআলা ফরমাদ্দে বাইর অইত ফারিবি, তবে ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। তোঁয়ারা নবীর স্ত্রী অল, মুসলমানর মাইয়্যাফোয়া অল, নবীর স্ত্রী অলর ভুতরদি বেগ্গুনে রেওয়াজ গরের, তোঁয়ারা বাইর অইত ফারিবা। তবে আগর যুগর বর্বর পরিবেশর মাইয়্যাফোয়া অল, কাফের সমাজর মাইয়্যাফোয়া অল, অজ্ঞ মুরুক্কু সমাজর মাইয়্যাফোয়া অল যে নিয়মে ঘরত্তুন বাইর অইতো, তোঁয়ারা এই নিয়মে ঘরত্তুন বাইর অইত ন ফারিবা। ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। আবু জাহাল, আবু লাহাব, উতবা, শাইবা, কাফের অলর মাইয়্যাফোয়া ঘরত্তুন বাইর অইতে অইলে হাজি ফারি বাইর অয়। তোঁয়ারা মোমেন অল, মোমেন ইমানদার মাইয়্যাফোয়া অল, মুসলমান মাইয়্যাফোয়া অল, এরে হইম্মা সাজ সজ্জা লইয়েরে ঘরত্তুন বাইর অইত ন ফারিবা। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে লাইলে গার মাঝে সেন্ট মাখি, সুগন্ধি মাখি বাইর অয়। তোঁয়ারা মোমেন মাইয়্যাফোয়া অল, নবীর স্ত্রী অল, এই নিয়মে ঘরত্তুন বাইর অইত ন ফারিবা কাফেরর মাইয়্যাফোয়ার মতো। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে লাইলে আকর্ষণীয় পোশাক ফরিয়েরে বাইর অয়, আকর্ষণীয় বোরকা ফরিয়েরে বাইর অয়। এ মুসলমানর মাইয়্যাফোয়া খবরদার, ওরে আকর্ষণীয় বোরকা ফরিয়েরে ঘরত্তুন, লেবাস ফরিয়েরে ঘরত্তুন বাইর অইত ন ফারিবা। বর্তমান প্রায় মাইয়্যাফোয়া অলে বোরকা যিবা ফরের, ইবা ইজ্জতর বোরকা ন, ইবা ফর্দার বোরকা ন, খোদার কসম, ইবা বদমাশির বোরকা, ইবা হারাম। ইবা বদমাশির বোরকা। উন্নত মানর এমব্রয়ডারি গইজ্জে, অতি আকর্ষণীয় নিয়মে বোরকা ইবারে ছাঁডিয়েরে বানাইয়ে, বোরকা ইবারে অতি আকর্ষণীয় নিয়মে গার মাঝে আটকাইয়ে। এই বোরকা ইবা গাত দঅন হারাম, ইবা সাজর পোশাক। এরে হইম্মা সাজর পোশাক লই কাফেরর মাইয়্যাফোয়া বাইর অইতো। তোরা মুসলমানর মাইয়্যাফোয়া ইতারার মতো বাইর অইত ফাইত্তি ন। ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে লাইলে মাথাত হঅর নাই, চুল উইদ্দে, চুলরে ফিডর মাঝে আঁচড়াইয়েরে উড়াই দিয়ে, বাতাসত উড়ের। কাফেরর মাইয়্যাফোয়া অলর ডাগ উইদ্দে, ফাগ উইদ্দে। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অই ফেট দেহা যার, ফিট দেহা যার। খবরদার, তোরা এই নিয়মে বাইর অইত ন ফারিবি। ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। মরদফোয়া অল কাফেরর মরদফোয়া অলর মতো চলিত ন ফারিবি, মুসলমানর মাইয়্যাফোয়া কাফেরর মাইয়্যাফোয়ার মতো চলিত ন ফারিবি, সাবধান। হযরতে খদির আলাইহিস সালাম খোয়াসকিসির মুসা আলাইহিস সালামত্তে ফুঁছার লদ্দে, ও মুসা, আল্লাহর পয়গম্বর, এই চড়ুই ফাকি ইবা যে মহাসাগরত ঠোঁট ভরাইয়ে, ঠোঁট ভিজ্জে, ঠোঁটর বাআদ্দি যা ফানি বাইজ্জে, ভিজিয়েরে মহাসাগরর ফানির তুলনায় ফানি ইন হদ্দুর অইবো? চড়ুই ফাকির ঠোঁটর বাআদ্দি ঠোঁট ভিজ্জে যে, যেদ্দুর ফানি বাজি ভিজ্জে, ফানি মহাসাগরর তুলনায় হদ্দুর? হনো তুলনা আছে না? চড়ুই ফাকির ঠোঁট হত্তর, ঠোঁটর বাআদ্দি ফানি বাজিল, হদুল বরাবর বাইজ্জে? খদির আলাইহিস সালামে মুসা আলাইহিস সালামত্তে ফুঁছার লদ্দে, এই মহাসাগরর ফানির সামনে চড়ুই ফাকির ঠোঁটর বাআদ্দি ফানি যিন বাইজ্জে, তুলনা হিসাবে হদ্দুর অইবো? মুসা আলাইহিস সালামে ফরমাদ্দে, মহাসাগরর ফানির সামনে ফানি ইনর হনো তুলনা অই ন ফারে। এদ্দুর বেশ কম। তারফরে হযরত খদির আলাইহিস সালাম, ও মুসা, আঁরা দুনুজনর জ্ঞান, দুনুজনর এলম গোডা সৃষ্টি জগতত যেদুয়া মানব, দানব, ফরিস্তা আর বহু কিছু সৃষ্টি গইজ্জে, বেয়াগ্গুনর জ্ঞান, আঁরা দুনুজনর জ্ঞান এক্কানত দলা গইল্লে আল্লাহ তাআলার জ্ঞানর সামনে, আল্লাহ তাআলার এলমর সামনে হদ্দুর? মহাসাগরর ফানির সামনে চড়ুই ফাকির ঠোঁটর বাআদ্দি ফানি যিন বাইজ্জে, ইন যেদ্দুর ইয়াত্তুনও বউত কম। আল্লাহ তাআলা বিশাল জ্ঞান লইয়েরে মাইয়াফুয়া ইবারে যেনে সৃষ্টি গরন ফরে, যেভাবে সৃষ্টি গরন ফরে, যেইভাবে মাইয়াফুয়া ইবারে সৃষ্টি গরন ফরে, যে রঙে, যে ঢঙে, যেই সুরতে, যে আকৃতিতে সৃষ্টি গরন ফরে, আল্লাহ তাআলা এই আকৃতিত, এই প্রাকৃতির মইধ্যে সৃষ্টি গইজ্জে। আল্লাহ তাআলার মহান জ্ঞানর আলোকে, মহান হিকমতর আলোকে, প্রজ্ঞার আলোকে মরতফুয়া ইবারে যেভাবে সৃষ্টি গরন ফরে, যে রঙে, যে ঢঙে, যে নিয়মে, যে সুরতে, যে সিরতে, যে প্রাকৃতিত, যে প্রকৃতিত, যে আকৃতিত সৃষ্টি গরন ফরে, এইভাবে জররা পরিমাণ বেশকম গরন ছাড়া সৃষ্টি গইজ্জে। আল্লাহ তাআলার মহান অতুলনীয় জ্ঞানর আলোকে, হিকমতর আলোকে। গোডা সৃষ্টি হনো বন্দাত্তে অধিকার নাই, আল্লাহ ইয়ানরে এন গরি কা সৃষ্টি গইল্লো। সামান্য তুচ্ছ জ্ঞান লইয়েরে আল্লাহর জ্ঞান লই সামনে লড়াই গরন, ইয়াত্তুন বড় বেআক্কলি, ইয়াত্তুন বড় বেয়াদবি আর অই ন ফারে। তুচ্ছ জ্ঞান লইয়েরে, আল্লাহর জ্ঞানর সামনে বন্দার জ্ঞান কিচ্ছু ন। এই জ্ঞান লইয়েরে মহান জ্ঞানর মালিক আল্লাহ ঠোক ধরন, সীমা ছাড়া বেআক্কলি, কাফের বাদে হাম আর কেউ গরিত ফাইত্তো ন। আল্লাহর সৃষ্টির মধ্যে আপত্তি গরন, অপছন্দর ভাব প্রকাশ গরন, আল্লাহ ইয়ান এন গরি কা গরিল সুন্দর ন লা। জিনিস ইয়ানে মাইনষরে কাফের বানাইবো। এ ধরনর হতায়, এ ধরনর ভাবে, এ ধরনর চিন্তায় মানুষরে কাফের বানাইবো। আল্লাহর লয় লড়াই গরন কুফরি। আল্লাহর হামত বন্দায় ঠোক ধরন, অ খোদা এন কা গইল্লি, কুফরি। তোর সামান্য জ্ঞান লইয়েরে হত বড় জ্ঞানর সামনে ঠোক ধরদ্দে তুই। তুই বেআক্কলে কি বুঝস? তোরে যেদ্দুর আক্কল দিয়ে, এদ্দুর আক্কল খরচ গরদ্দে, ফঁতে ফঁতে বেআক্কলি গরর ওডে। কদমে কদমে বেআক্কলি গরর। আল্লাহর জ্ঞানর মধ্যে আবার ঠোক ধরর। সাবধান। আল্লাহ তাআলার ফছন্দ মাফিক যিয়ানরে যেভাবে, যে রঙে, যে ঢঙে সৃষ্টি গরন ফরে গইজ্জে। হনো কিয়াত্তে ঠোক ধরিবার অধিকার নাই, আপত্তি গরিবার অধিকার নাই, এন কা গইল্লি, এন হইবার অধিকার নাই। যদি অন্তরত্তুন হতা ইয়ান হই যায়, ঠোক ধইজ্জে যায়, ইতে কাফের অই গিয়ে। সোজা হতা। আল্লাহ তাআলা যিয়ান যেনে গইজ্জে এনে রাখন ফরিবো। অ বন্দা, ইয়ান আঁই এনে সৃষ্টি গইজ্জি, এনে থাইবো যে, ইয়ানরে এনে রাখন ফরিবো। বন্দা এডে আত দিত ফাইত্তো ন। বন্দা এডে বেশকম গরিত ন ফারিবো। বন্দা আল্লাহর সৃষ্টিরে বিগড়াইত ন ফারিবো। বন্দা আল্লাহ তাআলার সৃষ্টিরে বিকৃত গরিত ন ফারিবো। অধিকার নাই। কিন্তু শয়তানে কসম খাই ফেলাইয়ে। শয়তানে কসম খাইয়েরে আল্লাহ তাআলার সামনে কি হইয়ে? আল্লাহ তাআলা ইয়ান কোরআনে মজিদর মধ্যে প্রকাশ গরি দিয়ে, প্রচার গরি দিয়ে। আর ইবলিসে কসম খাইয়েরে এরকম হইয়ে, ولآمرنهم فليغيرن خلق الله। ইবলিসে আল্লাহরে কি হইয়ে? আল্লাহ তাআলা কোরআনে মজিদত ইয়ান তুলি ধইজ্জে, সূরাতুন নিসাত। আল্লাহরে, যে আদম আর আদমর সন্তানর কারণে আঁই মলউন সাব্যস্ত অইলাম, আঁই অভিশপ্ত সাব্যস্ত অই গেলাম। যে আদম, আদমর সন্তানর কারণে আঁর মর্যাদা, মান সম্মান ধ্বংস অই গিয়ে। যে আদম, আদমর সন্তানর কারণে আঁই চিরতরর জাহান্নামি অই গেই গই। আঁই আদমর সন্তানরে একবার চাই। আঁই জাহান্নামত যাইয়ুম, ইতারা কেনে জন্নতত যায়, আঁই চাইয়ুম। আঁই যেন চিরকালর জাহান্নামি, আল্লাহরে, আদম আলাইহিস সালামর সন্তানরও চিরকালর জাহান্নামি বানাইয়ুম। কেনে বানাইয়ুম? কসম খাই খাইয়েরে আল্লাহরে হঅর। এ হঅর দে এক্কান এন হইয়ে, ولآمرنهم فليغيرن خلق الله। আল্লাহরে, আঁই তোর কসম হাইয়েরে হইজ্জি, আদমর সন্তানরে ফন্না ফরাইয়ুম, বুঝাইয়ুম। বড় বড় অঙ্কর লালচ দেহাইয়েরে ফন্না ফরাইয়ুম, বুঝাইয়ুম। এন ভাবে বুঝাইয়ুম যে আঁর বুঝাইতে বুঝাইতে তারা বুঝ লইয়েরে তোর সৃষ্টিরে যেন বিকৃত গরি ফেলায়। তুই যিগান যেনে সৃষ্টি গইজ্জস, ইয়ানরে এই জাতে যেন বিগড়াইয়েরে জাহান্নামত যায়। আঁই এরিম্মা ফন্না ফরাইয়ুম। ولآمرنهم فليغيرن خلق الله। আল্লাহর কসম, আদমর সন্তানরে আঁই এন ভাবে এন গরি ফন্না ফরাইয়ুম, যাতে তারা আল্লাহ তাআলার সৃষ্টিরে, সৃষ্ট স্বভাবরে বিকৃত গরি ফেলায়। মাইয়াফুয়ারে আল্লাহ তাআলা যেনে বানাইয়ে মাইয়াফুয়া এনে চলন ফরিবো। মাইয়াফুয়া যদি মরদফুয়ার মতো চলত যায়, আল্লাহর সৃষ্টিরে বিকৃত গইজ্জে যেতি। এ হতাইন বুঝিবার চেষ্টা গরি, হাদিস বুখারী শরীফত। মরদফুয়া ইবারে আল্লাহ তাআলা যেনে বানাইয়ে, যেনে সৃষ্টি গইজ্জে, মরদফুয়া ইবা এনে চলন ফরিবো। এডে যদি বেশকম গইজ্জে যায়, আল্লাহর সৃষ্টিরে বিকৃত গইজ্জে, বিগড়াইয়ে। এ হতাল্লাই নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, لعن الله المتشبهين من الرجال بالنساء। আল্লাহর লানত ফরি গেইয়ে, আল্লাহর গজব ফরি গেইয়ে। মরদফুয়া যুন মরদফুয়া অইয়েরে মাইয়াফুয়ার রঙে ঢঙে চলে, মরদফুয়া উনর উঅর আল্লাহর গজব ফরি গেইয়ে, কহর ফরি গেইয়ে, ইতার সর্বনাশ অই গেইয়ে। আল্লাহ তাআলা ইতারে মরদফুয়া বানাইয়ে, মরদফুয়ার রঙে বানাইয়ে, মরদফুয়ার ঢঙে বানাইয়ে। ইতা আবার মাইয়াফুয়ার মতো কা চলের? তোরে আল্লাহ মরদফুয়া বানাইয়ে দে ইয়ান ভুল গইজ্জে না? মরদফুয়ারে মরদফুয়ার মতো বানাইয়ে দে, নাউজুবিল্লাহ, আল্লাহ ভুল গইজ্জে না? নাউজুবিল্লাহ, আল্লাহ ভুল গইজ্জে, বানাইত ন জানে, এতল্লাই আঁত্তে এরকম চলন ফরেদ্দে। সাবধান। মরদফুয়া যুন মাইয়াফুয়ার রঙে চলে, মাইয়াফুয়ার ঢঙে চলে, মাইয়াফুয়ার বেশভূষায় চলে, মাইয়াফুয়ার পোশাকে ফোশাকে চলে, আল্লাহর লানত ইতারার উঅর ফরি গেইয়ে গই, ফরি গেইয়ে গই, ফরি গেইয়ে গই। لعن الله المتشبهات من النساء بالرجال। মাইয়াফুয়া যুন মরদফুয়ার মতো চলে, মরদফুয়ার রঙে ঢঙে চলে, মরদফুয়ার পোশাকে ফোশাকে চলে, মরদফুয়ার বেশভূষায় চলে, মরদফুয়ার মতো চলে, মাইয়াফুয়া উনর উঅর আল্লাহর কহর ফরি গেইয়ে, আল্লাহর গজব ফরি গেইয়ে, লানত ইতারার উঅর ফরি গেইয়ে। মাইয়াফুয়া উনর উঅর আল্লাহর লানত। আল্লাহ তোরে মাইয়াফুয়া বানাইয়েরে ভুল গইজ্জে না? নাউজুবিল্লাহ। আঁরে আল্লাহ মরদফুয়া হানা বানাইল, এতল্লাই মরদফুয়ার মতন চইল্লুম। আল্লাহর লয় লড়াই গরো দে না? আল্লাহর লয় বেয়াদবি ফেরাউনে গরি চাইল তো। ফেরাউনর সামনে তুই কি? নমরুদও বেয়াদবি গরি চাইয়ে তো। আরে নমরুদর সামনে তুই কি? কারুন গরি চাইয়ে তো, কারুনর সামনে তুই কি? তোর হনো হিসাব আছে না, দাম আছে না? আবু জাহালও গরি চাইয়ে, আবু লাহাবও গরি চাইয়ে, ইতারার সামনে তুই কি? আবু জাহাল ইয়া হডে, হইত ফারস না? আবু লাহাব ইয়া হডে, কেনে মইজ্জে, হইত ফারস না? ফেরঅন হডে, কেনে মইজ্জে, জানস না? নুমরুজ হডে, কেনে মইজ্জে, হইত ফারস না? সাবধান। মাইয়াফুয়া ইবারে আল্লাহ যেনে বানাইয়ে এনে চলন ফরিবো। আল্লাহ তাআলার সৃষ্টিরে অদে অদে বহাল রাখন ফরিবো। মাইয়াফুয়া মরতফুয়ার মতো চলিত ন ফারিবো। মাইয়াফুয়া আল্লাহ তাআলার সৃষ্টিরে বিগড়াইত ন ফারিবো। এ হতাল্লাই হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, মাইয়াফুয়া যুন নিজর চুলুল্লো আরেকজনর চুল যোগ গরিয়েরে চুলর বোঁদা বড় গরে, চুলর জুঁড়া বড় গরে, চুলর বিনি বড় গরে, আল্লাহর লানত মাইয়াফুয়ানর উঅরে। মাইয়াফুয়া যুনে নিজর চুলুল্লো আরেকজনর চুল হাডিয়েরে চুলর বোঁদা ইবা বড় গরে, চুলর জুঁড়া ইবারে বড় গরে, আল্লাহর লানত, আল্লাহর লানত, আল্লাহর লানত ইতির উঅরে। আঁরার দেশর মইধ্যে চুলর দোয়ান হম ফান লাগে, চোগুত ন ফরে। আরবর মইধ্যে ওরে বাপরে বাপ, চুলর দোয়ান, চুল বেচেদ্দে। মাইয়াফুয়া অলর চুলর দোয়ান, চুল বেচেদ্দে, হালি চুল, আর কিছু নাই এডে। তবে বাংলাদেশর মইধ্যে আঁর চোগুত ন ফরে, এত ন ঘুরিয়ে ফরিবো হত্তুন। আল্লাহর লানত ফরি গেইয়ে। যে সমস্ত মাইয়াফুয়া সাম্মর দাঁতরে রেদ্দি ঘষিয়েরে দোনো দাঁত ফাঁক গইজ্জে সুন্দর লাইবেল্লাই, আল্লাহর লানত ফরি গেইয়ে ইতির উঅরে, আল্লাহর লানত ফরি গেইয়ে ইতির উঅরে। তুই মাইয়াফুয়ার দাঁত কেনে বানাইবো, কেনগরি বানাইবো, সুন্দর কেনে অইবো আল্লাহ জানে দে, তুই কি জানস? আবার তুই দোনো দাঁতর ফাঁকত দিয়েরে, রেদ্দি ঘষিয়েরে, মাঝখান দি ইক্কিনি গরি ফাঁক কিল্লাই গরদ্দে? আঁরার দেশত ন গরে ফান লার, অইন্য অইন্য দেশত গরে। আল্লাহর লানত ফরি গেইয়ে মাইয়াফুয়া ইবার উঅরে। আল্লাহ তাআলা মাইয়াফুয়ার চামড়া যেভাবে সৃষ্টি গরন ফরে, এইভাবে সৃষ্টি গইজ্জে। মরতফুয়ার গার চামড়া যেভাবে সৃষ্টি গরন ফরে, এইভাবে সৃষ্টি গইজ্জে। এডে আবার গুদদ্দে কিল্লাই? বাংলাদেশর মইধ্যে এন চোগুত ন ফরে। অইন্য অইন্য দেশর মইধ্যে কাফের অলর গা ইয়ান আত গোডা, ইন্দি রানো দি, উতরো দি, এডে গুদাইয়েরে কিছু ন রাকে। গাধার ফটো, হিয়েলর ফটো, কুত্তর ফটো, বাঘর ফটো গুদাইয়ে দে, বুকুত, ফিডুত, বাইরেত। অনরা ন দেহন না বিদেশ যারা গইজ্জো, কাফেরর বাইচ্চা অল গুদাই ফেলাইয়ে দে কাফের ঘরে। আল্লাহর লানত ইতার উঅরে। আল্লাহর সৃষ্টি কিল্লাই বিগড়াইয়ে দে? তোরে যদি এইরকম সৃষ্টি গরন আল্লাহত্তে ফছন্দ অইতো, ইয়ানর দ্বারা তোর সুন্দর বাইতো, ইয়ান তোল্লাই সুন্দর অইতো। আল্লাহ তাআলা তোরে এইরকম সৃষ্টি গইত্তো, ইয়া এইরকম ন গরে। যেরকম তোরে সৃষ্টি গইল্লে তুই সুন্দর অস, আল্লাহ তাআলা এইরকম গরি তুই মানবরে আল্লাহ তাআলা সৃষ্টি ফরমাইয়ে। والتين والزيتون وطور سينين وهذا البلد الأمين لقد خلقنا الإنسان لقد خلقنا الإنسان في أحسن تقويم। আল্লাহ তাআলা ফরমাদ্দে কোরআনে মজিদ, আঁই তিন ফলর কসম হাই হইর। আঁই জৈতুন ফলর কসম হাইয়েরে হইর। সিনিনর, তুর ফাআরর কসম হাইয়েরে হইর। وهذا البلد الأمين, এই নিরাপত্তাময় জমিন, নিরাপত্তা ভূমি, নিরাপত্তার ভূমি মক্কা শরীফরে হদ্দে। এই নিরাপত্তাময় ভূমির কসম হাইয়েরে হইর। চারগো কসম হাইয়ে। لقد خلقنا الإنسان في أحسن تقويم। আঁই এই মানব জাতিরে অতি উত্তম কাঠামো, উত্তম রূপ দিয়েরে সৃষ্টি গইজ্জি। খলিফায়ে মনসুর 14 তারিখে চাঁদর ফঅরত বিল্ডিংর ছাদর উঅরে বইয়েরে দুনুজনে রসর গম মারের। আতিক্কে এক পর্যায়ে খলিফায়ে মনসুরে স্ত্রীরে হদ্দে, তোঁয়ার চেহারা যদি 14 তারিখে চাঁদত্তুন সুন্দর বেশ ন অয়, তইলে তোঁয়ারে তিন তালাক। আতিক্কে জোশত আইয়েরে খলিফায়ে মনসুরে বউরে হদ্দে, তোঁয়ার চেহারা ইয়ান যদি 14 তারিখে চাঁদত্তুন সুন্দর বেশ ন অয়, চাঁদ কিন্তু এত্তে মাথার উঅর দেহা যার। এই 14 তারিখে চাঁদত্তুন যদি তোঁয়ার চেহারা অতি সুন্দর ন অয়, তইলে তোঁয়ারে তিন তালাক। মাইয়াফুয়া ইবা বউত বড় হাদিসর আলেমা, তফসিরর আলেমা মাইয়াফুয়া ইবা। এনে সেকেন্ডত ফদ্দা ফিতর গলি। সেকেন্ডত গলি গই। খলিফা মনসুর ফঅল অই গিয়ে। পানি ঠান্ডা, গরম অই গিয়ে তো। পানি, গরম পানি লাগবে। খলিফায়ে মনসুর ফঅলর মতো অই গিয়ে। স্ত্রীরে হদ্দে, রানীরে হদ্দে, রাজার বউ, তুঁই ফদ্দাত কা গল্লা? কয় যে অনর হতা মতো তো তালাক তিন গরি গিয়ে। আলগা মরতফুয়ারে দেহা কেনে দি? খলিফায়ে মনসুর নিজর স্ত্রীরে আর সামনে আনি ন ফারে। সকালে এই যুগর বিশ্ববিখ্যাত, এই যুগর বিশ্ববিখ্যাত ন, এহন ফইজ্জন্ত লইও গোটা বিশ্বর বিখ্যাত এই যুগত। সর্বকালর, সর্বযুগর বিশ্ববিখ্যাত আলেম এই যুগত যুন আছিল। বিশাল একদল জমা গরি ফেলাইয়ে ফজরত। বড় বড় হাদিসর ইমাম অল, বিশারদ অল দলা গরি ফেলাইয়ে। ইসলামী আইনর ফেকার ফতোয়ার বিশ্বর বিখ্যাত বিখ্যাত ইমাম অলরে জমা গরি ফেলাইয়ে। এই বৈঠকর মধ্যে ইমাম আবু ইউসুফ রহিমাহুল্লাহ, হানফি মজহাবর দ্বিতীয় ইমাম, আবু হানিফা রাদিয়াল্লাহু আনহুর অনর প্রথম শাগির্দ, সর্বকালর বিশ্বর সেরা মুফতি, সেরা আইনবিদ, সেরা অনর বিচারক হযরত ইমাম আবু ইউসুফ রহিমাহুল্লাহ। খলিফা মনসুর রাতিয়ার ঘটনা এরকম অইয়ে, আর বিবিরে, রানীরে এরইম্মা হই ফেলায়। ইতে ফদ্দাত গেইয়ে গই, ইতে ফরিষ্কার হইয়ে দে তালাক তিনুয়া ফরি গেইয়ে গই আঁর স্ত্রী। আঁরার বউ অল তো প্রায় অজ্ঞ, কিছু হই ন ফারে। এই যুগর মাইয়াফোয়াউন অজ্ঞ ন আছিল। উন বড় বড় মুহাদ্দিস, বড় বড় ফকিহ, বড় বড় আইনবিদ। প্রায় আলেম অলে ফতোয়া দের তালাক তিনুয়া ফরি গেইয়ে। বেগ্গুনে ফতোয়া দি ফেলাইয়ে, একজন একজন গরি ফুছার লইয়ে তালাক ফইজ্জে নে ন ফরে, তিনুয়া ফরি গেইয়ে। হযরতে ইমাম আবু ইউসুফ রহিমাহুল্লাহ এক কোনা দি বইয়েরে মেডি কুইট্টের। কিন্তু খলিফা মনসুর চাই রইয়ে দে, ইমাম আবু ইউসুফ রহিমাহুল্লাহ কি হর। বেগ্গুনে তিনুয়া তালাক ফরি গেইয়ে, তালাক ফরি গেইয়ে রে, তিনুয়া ফরি গেইয়ে, ফতোয়া দি ফেলাইয়ে। ইতে একবারে নিঝাম, নিস্তব্ধ। খলিফা মনসুরে চাই রইয়ে দে ইমাম আবু ইউসুফ রহিমাহুল্লাহ কি হর। যেত্তে বেগ্গুনর ফতোয়া শেষ অই গেইয়ে গই, আবু ইউসুফ রহিমাহুল্লাহ, অনে হান হইতে লাইগ্গুন? অনে মসলা ইবার ফতোয়া হরিম ন হইবেন না? ইমাম আবু ইউসুফ রহিমাহুল্লাহ হল্লা তুলি হদ্দে তালাক ন ফরে, উগ্গা ন ফরে। বেগ্গুনে হদ্দে তালাক ফরি গেইয়ে, তিনুয়া ফরি গেইয়ে। ইতে হদ্দে তালাক ন ফরে, উগ্গা ন ফরে। গোডা মজলিসত এত বড় বড় বিশ্বর জ্ঞানী অল, হতভম্ব। ইমাম আবু ইউসুফ তালাক ন ফরে বুলি হর, উগ্গা ন ফরে বুলি হর। বেগ্গুনে ফুছার লদ্দে, আবু ইউসুফ, প্রমাণ কি, দলিল কি হঅ? এই যুগর মইধ্যে দলিল বাদে, প্রমাণ বাদে হনো হতা গ্রহণ গইত্তো ন। আবু ইউসুফ, প্রমাণ কি, দলিল কি হঅ? ইতে দলিল দের, প্রমাণ দের। বিসমিল্লাহির রহমানির রহিম। والتين والزيتون وطور سينين وهذا البلد الأمين لقد خلقنا الإنسان، لقد خلقنا الإنسان في أحسن تقويم. আল্লাহ তাআলা চারগুয়া কসম হাইয়েরে ফরমাদ্দে কোরআনত, আঁই মানব জাতিরে অতি উত্তম কাঠামো, সুন্দর কাঠামো ন, অতি উত্তম কাঠামো, অতি উত্তম রূপে সৃষ্টি গইজ্জি। আঁই চাঁদরে অতি সুন্দর সৃষ্টি গইজ্জি, এন ন হর। সূর্যরে সৃষ্টি গইজ্জি অতি উত্তম কাঠামোত, এন ন হর। জিবরিলরে অতি উত্তম কাঠামোত সৃষ্টি গইজ্জি, এন ন হর। অতি উত্তম কাঠামোত সৃষ্টি গইজ্জি দে আল্লাহ চারগুয়া কসম হাইয়েরে ফরমাদ্দে মানব জাতিরে। ওরে মানব জাতির চেহারাত্তুন চাঁদ কেনে সুন্দর অইবো? ওরে মানব জাতির চেহারা কেনে চাঁদত্তুন অতুলনীয় সুন্দর ন অইবো? এ হতাল্লাই আল্লাহর বন্দা অল হতুয়া হদ্দে, আঁই যদি হই, তোঁয়ার চেহারা ইয়ান চাঁদর নান সুন্দর, জুলুম অইবো, জুলুম অইবো। ওরে চাঁদর নান কেনে সুন্দর অইবো? চাঁদত্তুন তো কোটি গুণ সুন্দর। চাঁদরে অনর চেহারা ডাইক্কা হইলে বেয়াদবি অইবো। এরকম সুন্দর বানাই মানব জাতিরে। তাহলে আঁর বানানোর মইধ্যে, আঁর সৃষ্টির মইধ্যে তুই কেনে আত দিবি? সাবধান। لا تبديل لخلق الله، فطرة الله التي فطر الناس عليها، لا تبديل لخلق الله. সূরাতুর রুমর মইধ্যে আল্লাহ ফরমাদ্দে, আল্লাহ তাআলার সৃষ্টি, যেই নিয়মে আল্লাহ সৃষ্টি ফরমাইয়ে, যে স্বভাবত আল্লাহ তাআলা সৃষ্টি ফরমাইয়ে, ও বন্দা, স্বভাব ইয়ানরে ধরি রাখ, ইয়ানরে মজবুত গরি ধর। فطرة الله التي فطر الناس عليها لا تبديل لخلق الله। আল্লাহর সৃষ্টির মইধ্যে আত দিবার হনো অধিকার আল্লাহ কিয়রে ন দে। এ হতার লাই মরিবার আগদি চোখ দান গরন হারাম, জায়েজ বুলি মনে গইল্লে কাফের অইবো। মরিবার আগদি এরে আঁর মনর ফরে কিডনি লই ফেলাইস, আঁই দান গরি দিলাম, এইভাবে দান গরন হারাম। তোর শরীলর মালিক আঁই, তোর কিডনির মালিক আঁই, আঁই সৃষ্টি গইজ্জি দে। এডে আত দিবার অধিকার কিয়ত্তে নাই, তোত্তো নাই। لا تبديل لخلق الله. صبغة الله. তুই মানবরে রঙে ঢঙে সুন্দর বানাইয়ে দে আল্লাহ, ওরে রং ঢং ইয়ান অদে অদে ঠিক রাখ। ومن أحسن من الله صبغة. আল্লাহত্তুন উত্তম মানে, উত্তম পরিমাণে সুন্দর বানাইবো দে ইতা হন গোডা সৃষ্টি? আল্লাহত্তুন সুন্দর গরি আল্লাহর সৃষ্টিরে সাজাইবো যে ইতে হন? ও বেঈমান, আল্লাহত্তুন তুই সুন্দর বেশ বুঝস দে না? ومن أحسن من الله صبغة. মরতফোয়ারে যেনে বানায়, মরতফোয়া মরতফোয়ার সৃষ্টিরে অদে অদে টিকে রাখন ফরিবো। আর দিত ফাইত্তো ন। এই হতার লাই দাড়ি আঁচান হারাম, দাড়িরে অনর মুইজ্জাইয়েরে ছাডান হারাম। দাড়ি আঁচানো হারাম, দাড়ি মুইজ্জাইয়েরে ছাডানো হারাম। দাড়ি আঁচান মানি আল্লাহর সৃষ্টিরে বিকৃত গরন, দাড়ি ছাডান মানি আল্লাহ তাআলার সৃষ্টিরে বিকৃত গরন। দাড়ি আঁচাই, দাড়ি ছাডাই, আঁই বলে ইসলাম প্রতিষ্ঠা গরিজ্জি, আঁই বলে গোডা দুনিয়াত শান্তি প্রতিষ্ঠা গরিজ্জি। খোদার কসম, মিছা হতা, অইত্ত ন, অসম্ভব, লেখি রাখন। সাহাবায়ে কেরাম অল যেরইম্মা চইল্যে, নবী অল যেরইম্মা চইল্যে, এই নিয়ম বাদে হনো নিয়মে শান্তি প্রতিষ্ঠা কিয়ামত পর্যন্ত অইতো ন। হতা খিয়াল গরি। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, أعفوا اللحى وأحفوا الشوارب. আঁর উম্মতর মরতফোয়া অল দাড়িরে ছাড়ি দে, দাড়ি লম্বা গর, মোছরে চাম ছাডা ছাডাই ফেলা। ওরে ইহুদির মতো ন চলিস। মরতফোয়া মাইয়াফোয়ার মতো চলন হারাম। মরতফোয়া মাইয়াফোয়ার মতো চলন হারাম। মুসলমান কাফেরর মতো চলন হারাম। মুসলমান কাফেরর মতো চলন হারাম। নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, من كثر سواد قوم فهو منهم. যে জাত দলর মানুষ বাড়াইবো, যে জাত দল বাড়ি গরিবো, ইতার হাশর ইতার লই অইবো। ইহুদি অল দাড়ি আঁচাইন্যা, খ্রিস্টান অল বেগ্গুনে দাড়ি আঁচায়, হিন্দু অল বেগ্গুনে দাড়ি আঁচায়, ওরে বৌদ্ধ অল মগ অলে বেগ্গুনে দাড়ি আঁচায়। তোরা মুসলমানর ফোয়া যখন দাড়ি আঁচাই ফেলাইয়স, দাড়ি আঁচাইন্যা দল বাড়াই ফেলাইয়স, যার দল বাড়াবি, ইতার ফোয়ারে জাহান্নামত রাইক্কো। আল্লাহর পয়গম্বরে ফরমার যে, যার দল বাড়াবি, ইতার ফোয়ারে হাশরত বিচার অইবো, ইতার ফোয়ারে জাহান্নামত থাবি। من كثر سواد قوم فهو منهم. যে যার দল বাড়ি গরিবো, ইতার ফোয়ারে হিসাব অইবো, ইতার ফোয়ারে গনা যাইবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, من تشبه بقوم فهو منهم. যে যে জাতর সাদৃশ্য অবলম্বন গরিবো, যে যে জাতর নিয়মে চলিবো, যে যে জাতর বেশভূষা অবলম্বন গরিবো, যে যে জাতর পোশাক পোশাক পছন্দ গরিবো, পোশাক পোশাক ব্যবহার গরিবো, এই জাত ইবার লই ইতার হাশর অইবো, এই জাত ইবার লই ইতে জাহান্নামত থাইবো। আল্লাহর হাবিবর ঘোষণা, من تشبه بقوم فهو منهم. এই হতাল্লাই আল্লাহ তাআলা কোরআনে মজিদর মধ্যে সূরাতুল আহজাবত ফরিষ্কার বয়ান ফরমাই দিয়ে, ولا تبرجن تبرج الجاهلية الأولى। এ নবীর স্ত্রী অল, তোঁয়ারা ঘরত্তুন বাইর অন ফরিবো। মাইয়্যা 24 ঘন্টা ঘরর মাঝে বন্দিনী অইয়েরে থাইন ন ফারিবো, তার রাহা ন যাইবো। মাইয়্যা ঘরত্তুন বাইর অইবো। ওমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বারবার পরামর্শ দের যে, ইয়া রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অলরে ঘরত্তুন বাইর অইতো ন দিলে ভালা অইবো, আল্লাহ। শেষ পর্যন্ত হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দের যে, إنهن يخرجن لحوائجهن। ওরে মাইয়্যাফোয়া অল, মাইয়্যাফোয়ার দরকারে ঘরত্তুন বাইর অইত ফারিবো। বুখারী শরীফর হাদিস। أذن الله أن تخرجن لحوائجكن। আল্লাহ তাআলা অনুমতি দিয়ে, তোঁয়ারা মাইয়্যাফোয়া অল, তোঁয়ারা মাইয়্যাফোয়া অলর দরকারে ঘরত্তুন বাইর অইত ফারিবা। মারে চাইবাল্লাই বাইর অইত ফারিবা, বাফরে চাইবাল্লাই বাইর অইত ফারিবা, ভাইয়রে চাইবাল্লাই বাইর অইত ফারিবা, চাচা জেঠারে চাইবাল্লাই বাইর অইত ফারিবা, ফুফু খালারে চাইবাল্লাই বাইর অইত ফারিবা। যারার লয় রক্তর সম্পর্ক, ইতারারে চাইবাল্লাই বাইর অইত ফারিবা। ওরে হামাইয়েরে হামাইন্যা কেউ ন থাইলে, হামাই কুলাই গরিবাল্লাই বাইর অইত ফারিবা, চিকিৎসাল্লাই বাইর অইত ফারিবা, ওষুধল্লাই বাইর অইত ফারিবা। ওরে যদি মামলা মোকদ্দমা অই যায়, তইলে কোর্টর মধ্যে মামলা নিষ্পত্তি গরিবাল্লাই বাইর অইত ফারিবা, সাক্ষী দঅন ফইল্লে সাক্ষী দিবাল্লাই বাইর অইত ফারিবা, বাদিনী অইলে বিবাদিনী অইলে, ওরে বাদিনী বিবাদিনীর দায়িত্ব ফালন গরিবাল্লাই বাইর অইত ফারিবা। আল্লাহ তাআলা ফরমাদ্দে বাইর অইত ফারিবি, তবে ولا تبرجن تبرج الجاهلية الأولى। তোঁয়ারা নবীর স্ত্রী অল, মুসলমানর মাইয়্যাফোয়া অল, নবীর স্ত্রী অলর ভুতরদি বেগ্গুনে রেওয়াজ গরের, তোঁয়ারা বাইর অইত ফারিবা। তবে আগর যুগর বর্বর পরিবেশর মাইয়্যাফোয়া অল, কাফের সমাজর মাইয়্যাফোয়া অল, অজ্ঞ মুরুক্ক সমাজর মাইয়্যাফোয়া অল যে নিয়মে ঘরত্তুন বাইর অইতো, তোঁয়ারা এই নিয়মে ঘরত্তুন বাইর অইত ন ফারিবা। ولا تبرجن تبرج الجاهلية الأولى। আবু জাহাল, আবু লাহাব, উতবা, শাইবা, কাফের অলর মাইয়্যাফোয়া ঘরত্তুন বাইর অইতে অইলে হাজি ফারি বাইর অয়। তোঁয়ারা মোমেন অল, মোমেন ইমানদার মাইয়্যাফোয়া অল, মুসলমান মাইয়্যাফোয়া অল, এরে হইম্মা সাজ সজ্জা লইয়েরে ঘরত্তুন বাইর অইত ন ফারিবা। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে অইলে গার মাঝে সেন্ট মাখি, সুগন্ধি মাখি বাইর অয়। তোঁয়ারা মোমেন মাইয়্যাফোয়া অল, নবীর স্ত্রী অল, এই নিয়মে ঘরত্তুন বাইর অইত ন ফারিবা কাফেরর মাইয়্যাফোয়ার মতো। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে অইলে আকর্ষণীয় পোশাক ফরিয়েরে বাইর অয়, আকর্ষণীয় বোরকা ফরিয়েরে বাইর অয়। এ মুসলমানর মাইয়্যাফোয়া খবরদার, ওরে আকর্ষণীয় বোরকা ফরিয়েরে ঘরত্তুন, লেবাস ফরিয়েরে ঘরত্তুন বাইর অইত ন ফারিবা। বর্তমান প্রায় মাইয়্যাফোয়া অলে বোরকা যিবা ফরের, ইবা ইজ্জতর বোরকা ন, ইবা ফর্দার বোরকা ন, খোদার কসম, ইবা বদমাশির বোরকা, ইবা হারাম। ইবা বদমাশির বোরকা। উন্নত মানর এমব্রয়ডারি গইজ্জে, অতি আকর্ষণীয় নিয়মে বোরকা ইবারে ছাঁডিয়েরে বানাইয়ে। বোরকা ইবারে অতি আকর্ষণীয় নিয়মে গার মাঝে আটকাইয়ে। এই বোরকা ইবা গাত দঅন হারাম, ইবা সাজর পোশাক। এরে হইম্মা সাজর পোশাক লই কাফেরর মাইয়্যাফোয়া বাইর অইতো। তোরা মুসলমানর মাইয়্যাফোয়া ইতারার মতো বাইর অইত ফাইত্তি ন। ولا تبرجن تبرج الجاهلية الأولى। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অইতে অইলে মাথাত হঅর নাই, চুল উইদ্দে, চুলরে ফিডর মাঝে আঁচড়াইয়েরে উড়াই দিয়ে, বাতাসত উড়ের। কাফেরর মাইয়্যাফোয়া অলর ডাগ উইদ্দে, ফাগ উইদ্দে। কাফেরর মাইয়্যাফোয়া অল ঘরত্তুন বাইর অই ফেট দেহা যার, ফিট দেহা যার, খবরদার তোরা এই নিয়মে বাইর অই ন ফারিবি। ولا تبرجن تبرج الجاهلية الأولى। মরদফোয়াঅল কাফেরর মরদফোয়াঅলর মতো চলিত ন ফারিবি, মুসলমানর মাইয়াফোয়া কাফেরর মাইয়াফোয়ার মতো চলিত ন ফারিবি, সাবধান। فطرة الله فطر الناس عليها لا تبديل لخلق الله। আল্লাহর সৃষ্টির মধ্যে বিকৃতকরণ, আল্লাহর সৃষ্টিরে বিগড়ান, আল্লাহর সৃষ্টির মধ্যে আত দিবার হনকিয়ারে অধিকার দেয়া ন যায়। সাবধান, বেশি সাবধান। মরদফোয়াঅল মাথার চুল রাইক্যে দে কাফেরর বাইচ্চার মতো, চারি কিনাদি ছাঁডাই ফেলাইয়ে, আঁচাই ফেলাইয়ে, মাথার তুইল্লার মধ্যে বোঁদা হুদ্দা রাইক্যে। ওরে কাফেরর ফোয়াঅল বেগ্গুন রাইক্যে দে এরকম, কাফেরর ফোয়াত্তে থাকিয়েরে মুসলমানর ফোয়া রাইক্যে, এইভাবে চুল রাখন হারাম। ইবা কাফেরর নিয়ম, ইবা কাফেরর সুন্নত, কাফেরর ধর্ম। ইসলাম ধর্ম গ্রহণ গরি কাফেরর ধর্ম ব্যবহার গরিত ন ফারিবি, কাফেরর ধর্ম গ্রহণ গরিত ন ফারিবি। ওরে হাফ প্যান্ট ফিন্দিয়েরে চাইরজন, ফাঁচজন, 10 জন, ওরে আঁডে দে কাফেরর বাইচ্চাঅল, হিন্দুর ফোয়াঅল, ইহুদির বাইচ্চা, খ্রিস্টানর বাইচ্চা, তোরা মুসলমানর ফোয়া হাফ প্যান্ট ফিন্দিয়েরে চলাফিরা গরিত ন ফারিবি, হারাম। ইবা কাফেরর লেবাস, ইবা মুসলমানর লেবাস ন। ইহুদির পোশাক ফরিত ন ফারিবি, খ্রিস্টানর পোশাক ফরিত ন ফারিবি। তোর ইসলামর জাতীয় ইউনিফর্ম তোত্তে রক্ষা গরন ফরিবো। ইসলামর জাতীয় ইউনিফর্ম দাড়ি, দাড়ি, দাড়ি। দাড়ি আঁচান হারাম, দাড়ির মধ্যে আত দঅন হারাম, দাড়িরে ওরে মুজ্জাইয়েরে ছাঁডন হারাম। আল্লাহর পয়গাম্বরে উগ্গুয়া দুয়া হাদিস ন, ইহুদির মতো ন গরিস, আরেক হাদিসত খ্রিস্টানর মতো ন গরিস, আরেক হাদিসর মধ্যে কাফেরর মতো ন গরিস, আরেক হাদিসর মধ্যে মুশরিক অলর মতো ন গরিস, আরেক হাদিসর মধ্যে মুজুসি অলর মতো ন গরিস। মুজুসি মানি অগ্নিপূজক, ইরানর এই মুজুসি অলর মতো দাড়ি ন আঁচাইস, মোচর বাম্বার বড় ন গরিস। সাবধান। আল্লাহ তাআলা ফরমান, لعن الله المتشبهين من الرجال بالنساء والمتشبهات من النساء بالرجال। আল্লাহর লানত ফরি গেইয়ে মরদফোয়া যুন মাইয়াফোয়ার বেশে চলের ইতারার উঅর। আল্লাহর লানত ফরি গেইয়ে মাইয়াফোয়া যুন মরদফোয়ার বেশে চলের, মরদফোয়ার মতো আট শার্ট পোশাক ফরের, মরদফোয়ার মতো টাই স্যুট ফরের, মরদফোয়া যেরকম পোশাক ব্যবহার গরে, বেডি অলে এরকম পোশাক ব্যবহার গরে, ইতির উঅর আল্লাহর লানত, আল্লাহর লানত। সাবধান! আল্লাহর সৃষ্টি বিকৃত গইল্লে অনর পরিণতি বেশি ভয়াবহ। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, আঁই হাউজে কাউসারর ফারত বেগ্গুনর আগে ফোঁইছ্যুম গই। হাউজে কাউসার ইবা কুয়া ন, ইবা বড় বিশাল নদী। হাউজে কাউসার বিশাল নদী। হাউজে কাউসারর বিশাল নদীর দোনো ফারত অসংখ্য ফানি ফান গরনর পেয়ালা, গ্লাস। عدد نجوم السماء। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আসমানর তারা যেন অগণিত, হাউজে কাউসারর ফারত ফানির গ্লাস অগণিত। আঁর উম্মতরে আঁই ফানি ফান গরাইয়ুম। জাকে জাকে আইবো, এক গ্লাস ফানি যে ফান গইজ্জে, 50,000 বছর কিয়ামতর সময়, 50,000 বছরত ফানির তিরাসে ধইত্তো ন। হুজুরে ফরমাদ্দে, এক জাক আইয়ের দে আঁই দেখির, বিশাল জাক। একজন দুইজন ন, কোটি কোটি। ইতারা আঁরে চিনিন, আঁই ইতারার নবী। আঁই ইতারারে চিনিন, উন আঁর উম্মত। আতিক্কে ইতারা যার বিচকানে আল্লাহ তাআলা কুদরতর ফদ্দা লটকাই দিয়ে। আল্লাহ তাআলার কুদরতর ফদ্দা। আঁরার ঘরর ফদ্দা তো গুরা ফোয়া ঠেলিয়েরে যায়গই। বিলাইয়ে ঠেলিয়েরে যায়গই ফদ্দা ইয়ান। আল্লাহর কুদরতর ফদ্দা হনো শক্তি নাই ঠেলিবাল্লাই। আল্লাহর কুদরতর ফর্দা ঠেলিবার শক্তি কিয়ত্তে নাই, গোডা সৃষ্টিত্তে নাই। তহন আঁই আওয়াজ দিয়ুম, আল্লাহ, উন আঁর উম্মত আঁই চিনির, ইতারা আঁরে চিনির, আঁই ইতারার নবী। আল্লাহ রে, বিচকানে ফর্দা হা ফরি গেল, হাউজে কাউসারর ফারর মাইদ্যে আইত কা ন ফারের, অনে বাধা কা দি ফেলাইলেন? অত্ত ইয়ান। আল্লাহ তাআলার তরফত্তুন আওয়াজ আইয়ের, إنك لا تدري ما أحدثوا بعدك। ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে তো চলি আইস্যন দুনিয়াত্তুন, অনে দুনিয়াত্তুন চলি আইয়নর ফরে ইতারা কি নতুন নতুন কাণ্ড জুইত্তাইয়ে, কারবার গইজ্জে, অনে ন জানন। অনর উম্মত খ্রিস্টানর ফোয়ার মতো হাফ প্যান্ট ফিঁদি ফিঁদি আঁইট্টে। অনর উম্মতে ফোয়া অলে, জোয়ান অলে, আধবইস্যা অলে দাড়ি রাইক্যে দে কাফের অলর মতো। অনর উম্মতর জোয়ান জোয়ান ফোয়া অলে চুল রাইক্যে যে কাফেরর মতো, চইল্যে যে কাফেরর মতো। ওরে নোয়া নোয়া হাম বাইর গইজ্জে, বেদাত, বেদাত, বেদাত বাইর গরি বেদাতর উঅরে হায়াত হাডাইয়ে, অনে ন জানন। إنك لا تدري ما أحدثوا بعدك। যহন আওয়াজ ইবা আইবো আল্লাহ তাআলার তরফত্তুন, তহন আঁই কি হইয়ুম? سحقا سحقا لمن غير بعدي। দুর্যোগ, দুর্যোগ, যারা আঁই দুনিয়াত্তুন আইয়নর ফরে আল্লাহর সৃষ্টিরে বিকৃত গরি ফেলাইয়ে, আঁই দুনিয়াত্তুন আইয়নর ফরে ওরে শরীয়তরে বিকৃত গইজ্জে, ইসলাম ধর্মর চেহারা ফাল্টাই ফেলাইয়ে, বেদাতর মাঝে লিপ্ত অইয়ে, দুর্যোগ এই জালেম। আঁই ইতারা কিয়া সেজে দুইয়ান, ইতারা তিন্নান বানাইয়েরে, ইতারার গানরে বিয়াগ্গিনরে উদ্দি তুলি দিয়ে। দুর্যোগ, আঁই দুনিয়াত্তুন আইয়নর ফরে আল্লাহর সৃষ্টিরে যারা বিগড়াইয়ে, আঁর শরীয়তরে যারা বিকৃত গইজ্জে, سحقا سحقا لمن غير بعدي، تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। কদমে কদমে রসুলুল্লাহ বেয়াদবি গরস, রসুলর হতা ন মানস, রসুলর শরীয়তরে জরর, রসুলর হতারে অমাইন্য গরর, রসুলর অবাইধ্য চলর, রসুলুল্লাহ বেয়াদবি গরর। এডে দাবি গরর দে আঁরা বিয়াগ্গুন রসুলর আশেক। تعصي الرسول وأنت تظهر حبه، هذا لعمري في الفعال بديع। যে খোদা হায়াতর মালিক, ওর হায়াতর মালিক আল্লাহর কসম খাই হইজ্জি, ইবা মারাত্মক ধরনর অনর মুনাফিকি। ইয়ান তো মারাত্মক ধরনর আশ্চর্য রকমর মুনাফিকি। কদমে কদমে রসুলুল্লাহ বেয়াদবি, আবার রসুলর আশেক বুলি স্লোগান দস। আল্লাহ পাক রব্বুল আলামিনে ইসলামরে যেন বিকৃত ন গরি, শরীয়তরে যেন বিকৃত ন গরি, আল্লাহ তাআলা শারীরিক অঙ্গ প্রত্যঙ্গ যিয়ানরে যেনে রাখিবাল্লাই হুকুম দিয়ে, ইয়ানত যেন আত ন দি বিকৃত গরি, আল্লাহ তাআলা আঁরারে হেদায়েত দান গরক, তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.